เดี๋ยวคลิปนี้สิพามาตำแจ่วครับ แจ่วที่เฮาสิตำมื้อนี้ก็คือแจ่วต้นหอม อยากกินมาแต่โดนแล้ว แต่ว่าบ่มีโอกาสได้ตำกินจักเทื่อ เดี๋ยวสิพาทุกคนมาตำ มาเบิ่งว่าสิเป็นจั่งใด นี่แหละครับ แสงก็มีผลต่อการทำคลิป งวกไปงวกมาอยู่ หามุมบ่ได้จักเทื่อ แต่ก็ซ่างมันเถาะครับ คลิปนี้เฮาสิมาโฟกัสของกิน อย่างที่ว่าตั้งแต่ตอนต้นคลิปแหละครับ แจ่วต้นหอม วัตถุดิบหลักๆ ก็สิมีต้นหอม พริก บักเขือเทศ หอมแดง แล้วก็กระเทียม เมนูนี้เฮ็ดง่ายครับ ชื่อแจ่วนี่ฝั่งลาวเพิ่นก็สิเอิ้นว่าแจ่วขี้คร้าน มันก็สิมาจากการเฮ็ดง่ายๆ นี่แหละครับ ปอกเปลือกกระเทียม ต้นหอมเสร็จเรียบร้อย ขั้นตอนบ่ซับซ้อนเลย จากนั้นเฮาก็สิเอาไปย่างไฟ แต่ว่าขี้คร้านดังเตาถ่าน ก็สิใช้เป็นการจี่กระทะเอา คั่วไฟอ่อนๆ ไปเรื่อยๆ จนว่าวัตถุดิบของเฮาสิติดไหม้จักหน่อย ได้เท็กเจอร์ประมาณนี้ เฮาก็สิตักออกเลยครับ ส่วนตอนใดที่ตอนใหญ่ๆ เฮาก็สิคั่วต่อไปอีกจักหน่อย หลังจากนั้นก็สิเอาต้นหอมมาจี่กระทะ ต้นหอมเนี่ยคันเอามาเฮ็ดจั่งซี้ ถืกความร้อน มันก็สิเกิดความหวานครับ เอาไปตำแจ่วเนี่ย รับรองว่าทั้งนัวทั้งหอม เอาลงไปคั่วทั้งเบิดแล้ว ขั้นต่อไปเฮาก็สิมาหั่นจักหน่อย ต้นหอมบ่แนะนำให้หั่นสั้นหลายเด้อครับ เพราะว่าแจ่วอันนี้เฮาเน้นคุ้ย บ่เน้นจ้ำ เดี๋ยวมันสิกินยาก หลังจากนั้นก็เอาเครื่องทั้งเบิดมาตำให้เข้ากัน ใส่กันกระเด็นไปจักหน่อย แต่ว่ารู้สึกว่ากันกระเด็นสิหลายโพด เครื่องปรุงรสก็สิมีแค่สองอย่างครับ ก็สิมีผงนัวกับน้ำปลาร้า ส่ำนี้แหละ เชฟเทนบ่อยากปรุงเค็มหลาย เพราะว่าอยากคุ้ยคำใหญ่ๆ ส่ำนี้แจ่วต้นหอมของเฮาก็เสร็จเป็นอันที่เรียบร้อย กินกับไก่ย่างข้าวเหนียว จั่งแม่นเข้ากันคัก มา พร้อมเสิร์ฟแล้ว ข้าวเหนียวร้อนๆ คุ้ยคำใหญ่ๆ ก่อนสิเอาไปกิน ก็ขอเทสเบิ่งจักหน่อยก่อนครับ มาเด้อบาดเนี่ย พี่น้องชาวเลียวเอ๋ย มากินข้าวกับครีเอเตอร์มือเก่า แต่ว่าบ่ดังจักเทื่อ ข้าวเหนียวคำใหญ่ๆ ตุ้ยแจ่วเบิ่งจักบาดก่อนนะ ถ้าเกิดว่าผู้ใดรู้สึกว่าเบื่ออาหาร บ่รู้ว่าสิกินหยัง ก็ลองเฮ็ดเมนูนี้เบิ่งเด้อครับ รับรองว่าได้กินเจริญอาหารแน่นอน ไปแล้วครับผม ขออนุญาตไปกินข้าวก่อน เจอกันใหม่คลิปหน้าครับ